ఓం శ్రీ మాత్రే నమః. సౌందర్యలహరి 38వ స్తుతి. సమున్మీలత్ సంవిత్ కమలమకరందైకరసికం భజేహం సద్వంద్వం కిమపి మహతాం మానసచరం యదాలాపాదష్టదశగుణితమిత్యా పరిణతిః యదా దత్తే దోషాద్గుణమఖిలమభ్యపయ ఇవ. సమున్మీలత్ సంవిత్ కమలమకరందైకరసికం భజేహం సద్వంద్వం కిమపి మహతాం మానసచరం యదాలాపాదష్టదశగుణితవిద్యా పరిణతిః యదా దత్తే దోషాద్గుణమఖిలమభ్యపయ ఇవ. సమున్మీలత్ సంవిత్ కమలమకరందైకరసికం భజేహం సద్వంద్వం కిమపి మహతాం మానసచరం యదాలాపాదష్టదశగుణితవిద్యా పరిణతిః యదా దత్తే దోషాద్గుణమఖిలమభ్యపయ ఇవ. ఓం శ్రీ మాత్రే నమః.